އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ހަފްތާގެ ސްޕޯޓްސް އެކްސްޓްރާ ޕްރޮގްރާމް އަޅުގަނޑު މި ފަށަނީ ކުރަމަތި އައިލެންޑް ރިސޯޓު. އާދެ، މި ރިސޯޓުގަ، މި ރިސޯޓުގެ ސްޓާފުން ހަމަ ކުރިޔަށްގެންދާ ޚާއްޞަ ފުޓްސަލް މުބާރާތުގެ މައުލޫމާތުތަކާ އެކީގަ މި ހަފްތާގެ ޕްރޮގްރާމް ފަށަން އަޅުގަނޑު ގަސްތު މި ކުރަނީ. އާދެ، މި ފުޓްސަލް މުބާރާތަކީ ގިނަ ދުވަސްތަކެއް ވަންދެން ހަމަ ގިނަ އަހަރުތަކެއްގަ ހަމަ މި ރިސޯޓްގެ ސްޓާފުންނަށް އިންތިޒާމް ހަމަ އަމާޒުކޮށްގެން މި ރިސޯޓު ހަމަ ކުރިޔަށްގެންދާ މުބާރާތެއް އަޅުގަނޑު ފާހަގަކޮށްލަން. މި މުބާރާތުގެ މައުލޫމާތު ހާއްސަކޮށް މި ރިސޯޓުގަ ކުރިޔަށްގެންދާ ރެކްރިއޭޝަނަލް ހަރަކާތްތަކުގެ މައުލޫމާތު އަޅުގަނޑާ ހަމަ ހިއްސާ ކޮށްލާނީ އަލީ އަބްދުﷲ. ވަރަށް ބޮޑަށް މަރުހަބާ ފުރަތަމަ އަޅުގަނޑު ހަމަ ހާއްސަ ޕްރޮގްރާމަށް. މި ކިހިނެއް އުފެދިގެން އައި ހިޔާލެއްބާ ހަމަ ކޮބާބާ މި ހާއްސަ ފުޓްސަލް މުބާރާތް ކުރިޔަށް ގެންދިއުމުގެ މައިގަނޑު މަޤްޞަދަކީ އަސްލު؟ މީ އަސްލު މީގެ 10 ވަރަކަށް އަހަރު ކުރިއޭ ބުނެވޭނެ. އޭރުގަ އަޅުގަނޑުމެން ތެރޭގަ އުޅުނު ކުދިންކޮޅެއް ވެގެން ހެދި ރެކްރިއޭޝަން ކުލަބެއް އަސްލު. މެނޭޖްމަންޓްގަސް ގުޅިގެން ހަމަ އަޅުގަނޑުމެން އަމިއްލަ އަމިއްލައިން ހެދި ގުރޫޕެއް ދެން ވަކި ކުލަބެއް ދެން. އެ ކުލަބު ފަރާތުން ފުރަތަމަ މި މުބާރާތް ބޭއްވި. އޭރުގަ މި ދަނޑެއް ނޫން އޮންނާނެ. އޭރު އޮންނާނެ ވެލި ދަނޑެއް އޮންނާނެ. އޭރު ބައިވެރިވި އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖާމު އަށް ޓީމު ވަރު ބައިވެރިވެފަ އިންނާނެ. ދެން އޭރު ހަމަ ފެށި ގޮތަށް މިހާރު މި އަންނަނީ ހަމަ ފެށިގެން. މިހާރު ދެން ގާތްގަނޑަކަށް މީ 10 ވަނަ، 10 ނޫނީ ހަމަ 11 ހަނދާންވާ ގޮތުން ވެއްޖާ މުބާރާތަކީ. ކޮބާބާ އަސްލު މި މުބާރާތް ކުރިޔަށް ގެންދިއުމުގެ މައިގަނޑު މަޤްޞަދަކީ؟ މިހާރު ހަމަ ވަރަށް ފެންވަރު ރަނގަޅުކޮށް މި މުބާރާތް ކުރިޔަށް މިދަނީ ވެސް. މި މުބާރާތުގެ އެންމެ ބޮޑު މަޤްޞަދަކީ އަޅުގަނޑުމެން ސްޓާފުން ތެރޭގަ އެކުވެރިކަން އާލާކޮށް މި ފުޓްސަލްގެ ފޯރި ހިފެހެއްޓުން އަސްލު މި ބޮޑަށް ބޭނުމަކީ. މި ހަމަ ފުރަތަމަ އަޅުގަނޑު ބޭއްވި ހަމަ ފުޓްސަލް ހަމަ ބޭއްވީ ވެސް. ހަމަ ފުޓްސަލް ކުރިއަރުވަން ވެގެން ހިނގާ ހަމަ ހަރަކާތްތަކެއް. ހަމަ ވަރަށް ފޯރިއަކީ ހަމަ މިހާރު ހަމަ އަހަރަކަށްވުރެ އަހަރެއް ޓީމްތަކުގެ އަދަދުވެސް ގިނަވެގެން މިދަނީ. ކޮބާބާ މި މުބާރާތުގަ ހަމަ މި ރިސޯޓްގަ ބައިވެރިވާ ހުރިހާ ސްޓާފުންނަށްބާ ހުޅުވާލެވިފަ މިދަނީ، ގެސްޓުންނަށް ބައިވެރިވޭ ގޮތަކަށްބާ ނުބާބާ؟ ކޮބާބާ މި މުބާރާތް ފޯރިގަދަ ކުރުމަށްޓަކާ މި ކުލަބުން ކުރިޔަށް ގެންދާ ނުވަތަ ވިސްނަމުން ގެންދާ ކަންތައްތަކެއް؟ މި މުބާރާތަކީ އަސްލުގަ ސްޓާފުންނަށް ހަމަ ޑިޕާޓްމަންޓް، އިންޓަ ޑިޕާޓްމަންޓް މެދުގަ މި ކުޅޭނީ އަސްލު. މީތި ގެސްޓުންނަކަށް ނޯންނާނެ، ހަމައެކަނި ސްޓާފުންނަށް. ދެން މި ޑިޕާޓްމަންޓްތަކުގަ މިހާރު ހުއްދަ ހަމަ ނުވާ ކުދިން. އެހެން ވެއްޖާމަ އަޅުގަނޑުމެން އެއްކޮށްލައިގެން މުޅި ރަށުން އެއްކޮށްލައިގެން އޮންނާނެ. އޭގެ ތެރޭގަ ފާހަގަކޮށްލާނަން މި ރަށު އުޅޭނެ އެކޭ ބަނގްލަދޭޝް ކުދިންތައް މި ސްޓާފުންތައް އެމީހުންނަށް އިންނާނެ ހަމަ ވަކިން ޓީމެއް. އެމީހުން އިންނާނެ ހަމަ މުޅި ތަނުން ހޮވާލައިގެން ނަގައިގެން އުޅޭ ކުދިންތަކެއް އުޅޭނެ. ދެން އެހެންނޫނިއްޔާ ކޮށް ނީންނާނެ. ދެން މި މުބާރާތް ފޯރިގަދަ ކުރަން ވެގެން އަޅުގަނޑުމެން އެއް އަހަރު އަނެއް އަހަރަށް މި އަންނަނީ. ކޮންމެ އަހަރަކު ގޮސް އާ ލަވައެއް ތައާރަފް ކުރެވޭ، ކޮންމެސް އާ ކަންތައްތަކެއް ތައާރަފް ކުރެވޭ މި ގެންދަނީ އަސްލުގަ. ދެން ހަމަ ބައެއް ރިސޯޓްތަކުގަ ހަމަ ކުރިޔަށް ގެންދާ މިފަދަ ހަރަކާތްތަކުގަ އެ އަތޮޅުތަކުގެ ހަމަ ނިސްބަތްވާ ރިސޯޓްތަކާ ރަށްތަކަށް ވެސް ހަމަ ދައުވަތު ދީގެން ބައެއް މުބާރާތްތައް ކުރިޔަށް ގެންދާތަން ފެނިގެންދޭ. މިހާ ގިނަ ދުވަސް ވަންދެން ހަމަ ކާމިޔާބު ކަމާއެކީގަ މި މުބާރާތް ކުރިޔަށް ގެންދިއުމާއެކީގަ ހަމަ ހުންނާނެ ކަންނޭނގެ ވިސްނުން. ކޮބާބާ މިހާރު މުސްތަޤްބަލަށް ކުރަމުންދާ އުއްމީދުތަކެއް ނުވަތަ ވިސްނުންތަކަކީ މި މުބާރާތް އިތުރަށް ތަރައްގީކޮށް، މި މުބާރާތުގެ ފޯރި މި ސަރަހައްދުގަ އަށަގެންނުވުމަށްޓަކާ؟ މި މުބާރާތް އަސްލުގަ އަޅުގަނޑުމެންގެ ވިސްނުން މީގެ 2 އަހަރު ކުރިން ސުރެ މި ވިސްނުން އެބަ ގެންގުޅޭ. އެކަން ވާގޮތަކީ މި އަތޮޅުގަ ރިސޯޓްތައް އޮންނަ ގޮތުން މި ސްޓާފުންތައް އެވަރަށް އަނެކެއްޗެއް ނުވެވޭ. ދެން މިތާގެ އެންމެ ކައިރި މި އޮންނަ ވެލިގަނޑަށް. ދެން އަޅުގަނޑުމެން ދެބައި މީހުން މި ދޭތެރެ ތެރެއިން ފްރެންޑްލީ މެޗްތައް ކުޅެ ހަދާ. އަސްލު މުބާރާތެއް ގޮތަށް މީތި ނުގެންދެވިގެން މިއުޅެނީ މި ބުނާހެން އޭކޭ ރިސޯޓްތަކުން އަސްލު މާބޮޑު އެއްބާރުލުން ނުލިބޭތީ އެ ބުނެވޭ. ދެން ހަމަ މިފަދަ މުބާރާތެއް ކުރިޔަށް ގެންދާއިރު ހުންނާނެ ހަމަ ދަތިތަކެއް. ހަމަ 10 އަހަރު ދާއިރު ހަމަ ދަތިތައް ހަމަ ފަހަނައަޅާ ކަނޑައްތުކޮށް މިހާ ހިސާބަށް އައިސް ހުންނަ. ކޮބާބާ އަސްލު ރިސޯޓްތަކުން މިފަދަ މުބާރާތްތައް ކުރިޔަށް ހިންގާއިރު ހަމަ ފާހަގަކޮށްލެވޭ މައިގަނޑު ދަތިތަކެއް ގޮތުގަ ހަމަ އަލީ އަބްދުﷲ ފާހަގަކޮށްލާނެ؟ މީގަ ބޮޑަށް ދިމާވާ މައްސަލައަކީ މިހާރު ސްޓާފުންގެ މައްސަލަތައް. ބައެއް މިހާރު މި އަންނަ ކުދިން މިއަދު މެޗުގަ ފެންނަ ކުދިން މާދަމާ ނުފެނި ހިނގާދާނެ. އެ ކުދިންތަކެއް ހަރުނުލާ މައްސަލަ. އެ އައިސް މި އަންނަނީ އެޕްލައި ކުރާނެ ތިން ހަތަރު ތަނަށް ޖޮބަށް އެޕްލައި ކޮށްފަ އަންނަނީ. އައިސް ބަހައްޓާ މިތަނުން ތިބޭ ދެ ދުވަސް ކޮށްލާ އެހެން ތަނަކުން ބުނާ އޯކޭ ބުނީ އެ ދިޔަ އެކާ ގޮތަކަށް އަސްލު ވަރަށް މިހާރު އަޅުގަނޑު މިއަހަރު އަސްލު 14 ޓީމު މި އެނުނިޔާ މުޅިން އަށް ޓީމު 12 ޓީމު އެކާ ގޮތަކަށް މި އަންނަނީ. އެންމެ ބޮޑު މައްސަލައަކީ އަސްލު ސްޓާފުން މިކަމަށް އަންނަ މިހާރު އަނެއްކާ އަންނަ ކުދިންތައް ވެސް އެހާ ބޮޑަކަށް ކުޅިވަރަކަށް މާ ބޮޑު ފޯރިއެއް ނުހުރޭ އަސްލު ބުނެވޭ. ދެން ހަމަ މި ފަދަ މުބާރާތްތައް ހަމަ މިހާ ހިސާބަށް ދާއިރު ހަމަ ކުރިޔަށް ގެންދިއުމުގެ ގިނަ ފަރާތްތަކެއް އެހީތެރިކަން ވެސް ހަމަ ލިބިފަ ހުންނާނެ. ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން ކޮން ފަރާތްތަކަށް އާންމު ގޮތެއްގަ ހަމަ މި ސްޓާފުންގެ އެހީތެރިކަމާ އެކީގަ ހަމަ ގިނަ ބައެއްގެ ހަމަ އެއްބާރުލުމާ އެކީގަ ހަމަ ކުރިޔަށް ގެންދެވޭނެ މުބާރާތްތައް؟ އަސްލުގަ ވަރަށް ފޯރީގަ މި ދަނީ. މި ބަލާލީމަ އިނގޭ މިތާ ފޯރި ދޮއްތަ. މީގަ ވާގޮތަކީ ސްޓާފުންގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް އަޅުގަނޑު މިކަމަށް ތެރެ. ހަމަ ކޮންމެ ކަމަކަށް ގޮވާލިޔަސް އައިސް ހަމަ މިތަން ތައްޔާރު ކޮށްލަދީ މިކާ ކަންތައްތައް އުޅޭ. ދެން ހަމަ ޚާއްޞަކޮށް ފާހަގަކޮށްލާނެ މެނޭޖްމަންޓުން އަސްލު މިކާ ކަންތައްތަކަށް ބަހައްޓާ އަހައްމިޔަތުކަން. ވަރަށް ބޮޑަށް ހަމަ މެނޭޖްމަންޓަށް ޝުކުރު ދަންނަވަން ހަމަ. ދެން ސްޓާފުން ވެސް. ދެން އަނެއްކާ ރެކްރިއޭޝަން ކުލަބުގަ މިއުޅޭ މެމްބަރުންތަކަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ހަމަ. މި ހަމަ ނިންމާލުމުގެ ކުރިން ޕްރޮގްރާމްގެ ހަމަ ވަރަށް ޚާއްޞަ ބައެއްގެ ގޮތުން އަޅުގަނޑުމެން މި ބައި މި ގެނެސްދިނީ. ކޮބާބާ އައްޔަ ފާހަގަކޮށްލަން ބޭނުން ކަމެއް ބާ؟ މީގަ ފާހަގަކޮށްލަން ބޮޑަށް ބޭނުންވޭ މި އެފްއޭއެމްގެ، އިނގޭތޯ، އެފްއޭއެމްގެ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ވަރަށް ހަމަ މި ފެށުނީން ސުރެ މިހާތަނަށް ހަމަ އެފްއޭއެމްގެ ވަރަށް ބޮޑު އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބޭ. ހަމަ ވަގުތު ހަމަ ޖެހޭ ވައިރަށް ރެފްރީންތަކާ އެއްޗެހި ލިބި. ދެން ހަމަ އެއާއެއްކޮށް މިފަދަ ޝުކުރެއް ދަންނަވަން ބޭނުން ޓީމް މޯލްޑިވްސް ވެސް ހަމަ ކޮންމެ އަހަރަކުހެން އަޅުގަނޑުމެންނަށް މިފަދަ ޗާންސު ދީ މިތަނަށް އައިސް މިތި ކަވަރުކޮށްލަދީ ހަދާތީ ހަމަ ޓީވީއެމް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ އެދެނީ ހަމަ ކާމިޔާބު މުބާރާތެއް މިއަހަރު ވެސް އަދި ކުރިއަށް އޮތްތާގަ ވެސް ހަމަ މި ސަރަހައްދުގަ ބޭއްވިގެން ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި ހަމަ ޕްރޮގްރާމްގަ ދެން ވެސް މިއޮތީ ފުޓްސަލްގެ ވާހަކައެއް. އާދެ، ރާއްޖޭގެ ވެޓްރަންސް، ގައުމީ ވެޓްރަންސް ޓީމް، މޯލްޑިވްސް ސޮކަ ވެޓްރަންސް، މި ދާދި ފަހުން މެލޭޝިޔާގަ ކުރިޔަށް ގެންދިޔަ މުބާރާތުގަ ވާދަ ކޮށްފަވަނީ. އެ މުބާރާތުގެ މައުލޫމާތުތައް މިހާ ހިސާބުން ޕްރޮގްރާމްގަ ބެލުންތެރިންނާ ހިއްސާކޮށްލާނަން.